너무 싫었을 때 어차피 눈에 붙은 건 그냥 떠나서 더 겁이 났어 그래 헤이 요 아무 말도 못 싫었을 때 일부러 목소리 높인 건 넌 왜지 넌 겁이 났어 겁이 났어 아무런 때 보기 싫었을 때 어지러워도 내가 굳었을 때 그냥 떠나서 그냥 떠나서 택시 희해전 은혜 돈 은혜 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 이 은혜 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 다음 영상에서 만나요.